코골이도 잠잠해지고 둘 다 편하게 잘 수 있는 코잠잠, 코골이 완화시켜주는 그런 진짜 상품입니다. 함께 보시죠. 자, 하루에 일과를 마치고 이제 잠을 청하도록 하겠습니다. 오늘 좀 피곤해가지고 코를 골 것 같긴 해요. 예, 맥주 한 캔도 먹고 해가지고 일단 뭐 찍어보도록 하겠습니다. 오늘은 술을 한잔 했습니다. 정말 코골기 딱 좋을 때인데요. 착용해보고 자도록 할게요.